드디어 저도 화장품 냉장고가 도착을 했습니다. 제가 선택한 건 9mm대고요. 화장품 냉장고 안에 들어가야 되는 화장품은 방부제가 없거나 적게 들어간 천연, 유기농, 한방 화장품, 그리고 비타민 A라든지 C, 레티놀, 콜라겐 등 성분이 들어간 고기능성의 화장품을 이렇게 넣어주시면 됩니다. 9mm대 선택을 했고요. 그리고 또 걱정되는 소음 아예 없어서 좋고, 진동도 아예 없어서 좋고, 그리고 전기료도 한 달에 3,000원 정도라고 하니까 저는 그 부분도 굉장히 좋았어요.